ไปครับ ไปหาเฮ็ดงานกันมื้อนี้ ออกจากบ้านมาครับ มาพ้อพ่อใหญ่ทอง พ่อใหญ่ทองลาวแล่นวินอยู่แถวสะพานใหม่นี่แหละครับ มาพ้อก็เลยถามข่าวถามคราวลาว บ่เห็นลาวกลับบ้านจักเทื่อ ลาวว่าแล่นบ่ได้อยู่บ่ได้เซาว่าซั้น แล่นจนเมื่อยว่าซั้น บ่ได้ขึ้นบ้านนำเขาดอก ลาวว่า หาเงินเลี้ยงลูกครับ บ่แม่นลูกที่มีตับมีไตเด้ ลูกบอลว่าซั้น ลาวว่า พ้อกันยามใดมีตั้งแต่ว่าตัวเดียว ตัวเดียวอยู่ งึดนำลาวคือกันน่ะ เอ้า สู้ต่อไปครับ มักแนวใดก็เฮ็ดแนวนั้นน่ะ ยาวไป ยาวไป หลังจากใช้เวลาขับรถมายาวนาน รถที่แสนติดในกรุงเทพฯ ก็มาฮอดร้านแล้วครับ งานถ่าอยู่ครับผม ขออภัยนะครับผม ร้านอาจจะรกๆ แหน่จักหน่อย แต่ก็เดี๋ยวทำความสะอาดครับ งานหลายช่วงนี้ เคลียร์งานซะก่อนครับ บ่ค่อยได้มีเวลาทำความสะอาด งานถ่าครับ ลูกค้าถ่าเอารถ เจ้าสิใช้งาน บ่มีหยังหลายครับ งานพวกนี้ก็มีงานแล้วกับงานบ่ทันแล้วล่ะ งานแล้วบางคนก็บ่มาเอา บาดนี้ไปเอาอะไร ฝนตกบาดทีนี้ครับ ซื้อเสื้อกันฝนข้างทางมา จั่งแม่นเวรกรรมคัก งึดคักครับ บ่หมานอีหลี เปิดออกมาไปเลือกอยู่ตั้งโดนตั้งนาน ได้เสื้อกันฝนเด็กน้อยมา จักแนวใด งึดอีหลี ถ่ายไปหัวไป หัวขวนกัน ทั้งเปียก ทั้งบ่เห็นแนวสิเฮ็ด ซื้อเสื้อกันฝนเด็กน้อยมา ตัวท่อฝ่ามือนี่แหม หลังจากกลับมาจากเอาอะไหล่ เปียกฝนหมอดยอดครับ มาฮอดลูกค้าจอดถ่าอยู่หน้าร้าน รถสตาร์ทติดแต่บิดบ่ไปว่าซั้น ตรวจเช็คให้เรียบร้อยครับ สายพานขาด เม็ดก็แตกครับ จัดการให้คือเก่าครับ เปลี่ยนให้ ขับได้ขี่สบายยาวๆ ครับ ไปครับ ได้เวลาแล้วครับ เลิกงาน กลับบ้าน เวลาที่รอคอย กลับบ้านกันครับผม สวัสดี สวีดัส